스트레스를 주었던 모든 걸 생각하면서 와우. 낮잠 좀 맛있게 때리고 이러면서. 아, 역시. 안녕하세요, 러브캠핑입니다. 오늘 날씨 너무 좋아요, 여러분들. 어제 하루 종일 비가 내리더니 오늘은 진짜 언제 비가 왔냐는 듯 해가 쨍쨍하게 떴습니다. 비 너무 좋은데? 이제 슬슬 봄 날씨에 점점 가까워지고 있는 게 느껴져요. 너무 설레네. 그럼 저는 오늘 이 맑은 비 쬐면서 일광욕도 좀 싹 하고 신나게 또 캠핑 시작해 보겠습니다. Let's go! Perfect, darling, just the way you are. So before you think to rip yourself apart, open up my heart and you'll find love, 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 love. Open up my heart and you'll find love. It will never grow old, even when we grow up. It's up to us to stop and smell each rose. They're the colors that we show. It's the feeling that we trust. And it's the brush that we both carry. You don't ever have to look too far. You don't have to cover up your scars. You're perfect, darling, just the way you are. Before you think to rip yourself apart, open up my heart and you'll find love, love. 아이고, 아이고. 아이고. 10초만 더 있다. 다시. When you're searching hard and it seems to lead to nowhere, no matter where you are, know I'll always be there. 네, 드디어 점심시간. 오늘은 짜자잔 짜장면 준비했어요. 와, 얼마 전부터 이 춘장이 가득 버무려진 꾸덕한 짜장면이 너무 먹고 싶어서 바로 준비했습니다. 어서 빨리 만들어서 먹어볼게요. 맛있겠대요, 짜장면. 자, 드디어 물이 끓습니다. 경건한 마음으로 면을. 벌써 신나는데? 소스를 넣어주고 끓이면서 졸여줄 거예요. 짜장라면 끓이는 거랑 크게 다를 게 없어요. 졸여주면은 물이 살짝 있는 상태에서 졸이면 좋은 점이 이 면에 양념이 더 깊게 배어요. 그래서 더 맛깔나게 드실 수 있답니다. 개인적으로 짜장면은 꾸덕할수록 더 맛있기 때문에 엄청 꾸덕한 짜장면을 좋아합니다. 그래서 수분기를 좀 많이 빼줄 거예요. 이제 그릇에 옮길 거예요. 짜장면 또 이런 그릇에 먹어야 맛이 있기 때문에. 와우.
진짜 맛있겠다. 아, 맛있겠다. 빨간 고추기름. 완성! 맛있게 해요. 자, 그럼 이제 경건한 마음으로 먹어보겠습니다. 짜장면! 아, 진짜 맛있겠다. 아, 고추기름 들어가니까 냄새 풍미, 아, 장난 아니야. 잠시만. 아, 머리를. 와. 여러분들 짜장면 먹을 때 고추기름 넣어서 드셔보세요. 진짜 맛있어요. 와. 너무 맛있어서 아, 계속 웃음 나네. 세상에서 가장 행복한 순간입니다. 짜장면 너무 맛있습니다. 너무 맛있어. 와. 네, 저는 점심도 배부르게 먹었겠다. 소화도 시킬 겸 산책하려고 나왔습니다. 근데 오늘 날씨가 너무 좋아요, 진짜. 요 근래 날씨 중에 가장 맑은 날씨? 어제 하루 종일 비가 와서 그런지 또 비 온 뒤 맑음이라고 날씨가 너무 좋네요. 산책을 안 할 수가 없어. 아, 하늘 진짜 죽인다. 하늘이 너무 예뻐요, 오늘. 이렇게요. 아, 오늘 하늘 좀 보세요. 와, 진짜 맑다. 네, 여러분, 저는 오늘 아침 너무 일찍부터 일어나서 캠핑을 왔더니 잠이 너무 쏘여서 좀 자야 될 것 같아요. 아, 캠핑 와서 낮잠 진짜 오랜만에 자는 것 같은데 역시 배부르고 등 따시니까 잠이 막 미친 듯이 쏟아지네요. 저는 눈 좀 붙이고 일어나서 저녁 캠핑 준비를 해보겠습니다. 지금 약간 가수면 상태요. 아, 졸려. 낮잠 좀 맛있게 때리고 일어나서 맛있게 저녁을 만들어 먹어볼게요. 잠시 후에 뵐게요. 안녕. 이렇게 해가 다 지지 않았을 때 저녁 먹는 건 진짜 오랜만인 것 같아요. 네, 오늘의 저녁 메뉴는 바로 쭈꾸미 삼겹살 맛있게들 빨리 만들어 먹어볼게요. 해가 진짜 길어지긴 길어졌어. 와, 너무 좋아. 해가 짧으면 뭔가 하루가 되게 짧게 느껴지는데 해가 길어지면 뭔가 나에게 시간이 더 있는 느낌? 그래서 뭔가 기분이 좋아요. 아직도 밝다니. 자, 팬을 달궈주고 밀키트여서 이렇게 까서 팬에 넣어주고 볶기만 하면 돼요. 와, 알차다. 쭈꾸미
실한 거 보세요. 좋은데? 근데 지금 비상사태예요, 여러분들. 지금 이소가스가 다 떨어져서 급한 대로 화롯대 해서 먹어볼게요. 금방 있겠지? 괜찮을까? 잠깐만. 불이 너무 센가? 아, 역시 이 화롯대의 화력은 날 실망시키질 않아. 또 올리자마자 바로 다 익은 것 같은데 얼추? 그 양념이 온갖 곳에 다 튀어가지고 지금 큰일 났다. 이거 먹어도 될 것 같아요. 이가 없으면 잇몸으로. 좋아요. 익었나? 한입 한번 먹어볼까? 먹을래? 아주 잘 익었어. 와! 이 또 쭈삼에는 요 날치알, 깻잎, 쌈무만한 조합이 없어요. 그래서 같이 얹어서 먹어볼게요. 쭈꾸미 앤다 삼겹살, 이 날치알 아낌없이 파바박 써. 와, 이게 이 조합이 식감 깡패예요. 식감 깡패. 이 쭈꾸미와 이 삼겹살과 이 날치알과 쌈무 깻잎 이 조합이 와, 식감이 예술이에요 진짜. 게다가 맛도 있고 미쳤다. 아, 행복하네요. 오늘 날씨도 너무 좋고 음식도 대성공이고 행복하다. 아, 술이 없는 게 좀 아쉽긴 하다. 아, 여기 남으면 밥 비벼 먹어도 맛있겠다. 날치알 넣어가지고. 침낭 안에 쏙 파묻혔쥬. 네, 저는 자기 위해 침낭 안으로 들어왔습니다. 근데 확실히 저녁에는 아직은 쌀쌀한 것 같아요. 네, 저녁 되니까 좀 쌀쌀하네요. 낮은 진짜 따뜻한데 저녁에는 그래도 좀 쌀쌀한 것 같습니다. 그래서 침낭 안으로 몸을 우겨 넣었습니다. 확실히 날씨가 포근해지고 있으니까 뭔가 마음가짐도 다르게 하게 되고 올해 더 제가 생각했던 목표들을 이뤄내기 위해서 생각 정리를 하게 되는 시기라고나 할까? 그래서 사실 요즘 특히나 머리가 복잡해요. 그래서 더 캠핑이 필요하고요. 아무튼 오늘 하루도 여러분들 너무너무 수고 많으셨고 내일도 더 행복한 하루가 여러분께 다가오길 바라면서 전 이만 꿈나라로 가보도록 하겠습니다. 잘 자요. 굿나잇.
굿모닝. 좋은 아침입니다. 새벽에 잘 때는 좀 쌀쌀했는데 아침 되니까 다시 또 날씨가 따뜻해졌어요. 일단 아침에 일어나서 얼굴을 보니 너무 부어서 충격적이네요. 아, 어제 너무 짠 걸 많이 먹어서 그런가? 상당히 부었어요. 아, 그럼 저는 이 아침 공기 마시면서 커피 한 잔 딱 때려주고 숨 좀 고르고 또 철수 준비 시작해 보겠습니다. 지구. No, it's not on my mama said. I've been calling all night, but we're already dead. And the craziest thing about love, you could promise yourself you never had her. I could pick up the pieces. 저거로 텐트를 부실 때 스트레스 받았던 일을 생각을 하고 부시면 스트레스 해소가 됩니다. 이래서 캠핑은 피칭부터 철수까지 버릴 게 하나도 없거든요. 특히 기둥 부실 때 내가 나에게 스트레스를 주었던 모든 걸 생각하면 스트레스. 속 시원하. 이렇게 말란 말이야. So we be just friends. We be just friends. Then it doesn't matter what I think or know. Ooh, I can swear that I'm not better off on my own. I can take on anything, no lie. When I'm picturing you and me together, don't tell me I don't know what I want. And I can't love her 'cause I never met her. 네, 아직은 날씨가 조금 쌀쌀하긴 하지만 하루 종일 맑은 하늘을 보고 있으니까 앞으로 다가올 봄 날씨가 너무너무 기대가 됩니다. 이 영상을 보시는 모든 분들에게도 봄날이 오기를 바라면서 나한테도 저는 이만 철수하고 돌아가 보겠습니다. 그럼 다음 영상에서 만나요. 안녕.